พ่อใหญ่ มันหยัง มื้อวานนี่เจ้าไปแล่นรถเหมานั่น ได้เงินอยู่ไส ก็อยู่นี่แหละ เขาก็ว่าจะให้เจ้าอยู่นี่เด้ เอ้า 2,500 เออ เจ้าไปไสมานี่ได้ 2,500 หนึ่ง ก็บ่ได้ไปไกล ไปแค่รับคนอยู่สนามบินอุดรเฮานี่ โอ้ย ก็แสดงว่าม่วนเมียฝรั่งคนนี้คือได้หลายแท้กะซั่นน่ะ ให้หลายอยู่นี่ 2,500 เนาะ เออ ก็ฮับเขาเจ้าแล้วก็พาเขาเจ้าไปกินข้าวแค่นั้นน่ะ กลับมาบ้าน โอ้ 2,500 โอ้ เห็นแต่เมียฝรั่งเท่าแล้วให้ 2,500 เนาะ พ่อใหญ่ หลายอยู่ ข้อยได้ยินข่าวเด้อ ข่าวหยังเลย ข้อยได้ยินข่าวว่าเมียเก่าเจ้ามันมา เออ มันมาจากนอกแล้ว ข้อยได้ยินข่าว เจ้าอย่าไปขี่ผ่านบ้านเขาเด็ดขาดเด้อ ข้อยสิบอกให้เด้อ อย่าไปเสนอตัว อย่าไปแสดงเขาเด้อเจ้าเด้อ เอาผ่านจั่งใด มื้อวานข้อยก็ไปฮับเขาได้เงิน 2,500 กับเงินเขาเลยนี่ นี่บ่เงินมันบ่เนี่ย เออ ก็ข้อยก็ไปฮับเขา เอ้า ข้อยบ่เอาของมัน ถ้าเป็นของมันข้อยบ่เอา เป็นหยังบัดนี้ ข้อยบ่เอาเงินมัน แต่ผัวมันนี่ข้อยก็บ่อยากเอา เนี่ย ข้อยบ่อยากได้เลยนะ ข้อยสิบอกให้นะ คันเป็นของของมันนะ เออ เจ้าเป็นหยังคือไปเหมามัน คือไปรับมัน ฮะ ก็แม่เขามาจ้างข้อยให้ไปฮับลูกสาวเขา มันไปเกี่ยวหยังกับเขา เมียเก่าก็ส่วนเมียเก่าตัวนั้นได้นะ เศร้า เศร้า เก่าแล้วก็คือเก่า บ่ให้ไปหากัน บ่ไปหาของเก่า เจ้าบ่ต้องนิสัยแบบนี้เลย เอาโทรศัพท์เจ้ามาแล้วต่อไปนี่ เจ้าบ่ต้องใช้เบอร์นั้น เจ้าเอาเบอร์ข้อยไปใช้ เออ โอ้ย เจ้านี่เนาะ ติดต่อกัน คือเป็นจั่งซั่นบัดนี้ บ่ต้องเลยต่อไปนี่ เงินนี่เอาบ่บัดนี้ บ่เอา เอาไปเลย บ่เอา บ่ใช้ 2,500 ได้มี 2,000 หยังข้อยก็บ่ใช้เงินมัน หวาย เออ หวาน เอามา เอามา ข้อยก็ได้ ข้อยสิไปให้ลูกข้อยไปโรงเรียน ข้อยบ่ใช้ เอา คือว่าบ่เอาซั่นน่ะ ข้อยสิให้ลูกข้อย คือว่าบ่เอาเงินเขาซั่นน่ะ ข้อยบ่เอาเงินมัน ข้อยบ่ใช้ ข้อยสิให้ลูกข้อย ข้อยบ่ใช้เด็ดขาดเลย ข้อยสิบอกให้เลย โอ้ย แล้วข้อยใช้ผัวมันอยู่นี่ ข้อยก็เอ้ย ข้อยบ่อยากเอา แหม